आई स्टडीज की तरफ से आपका स्वागत है। तो अभी तक हम लोग ने एमसी का पूरा फॉर्मेट क्या है, क्या पेपर स्टडी करना है, उसका शेड्यूल टाइम क्या है, प्रोसेस क्या है, ये पूरा बताया गया था। वैसे का वैसे ही चल रहा है। तो हमको मैसेज और कॉल्स आ रहे हैं कि WMC का कब आएगा। अभी तो EMC का चल रहा है, उनका डॉक्यूमेंट वेरिफिकेशन चल रहा है, हमारा कब स्टार्ट होगा? तो आपका मंथ एंडिंग और जून फर्स्ट वीक में आपका स्टार्ट होगा। हमारे जैसे हमको गाइड दिया था, जैसे हमारा इंस्ट्रक्शन मिला है, उसके हिसाब से हम बोल रहे हैं आपको। वो पूरा मई लास्ट वीक या फिर जून फर्स्ट वीक में से आपका पूरा स्टार्ट होगा। और जैसे पेपर्स बोला था कि क्या फॉर्मेट में कौन सा पेपर्स, क्या स्टैम्प, कितना जेरोक्स कॉपी, किधर सिग्नेचर चाहिए, इंडस्ट्री का आपका इंस्टीट्यूट का सिग्नेचर कहाँ से चाहिए, कॉलेज सिग्नेचर, प्रिंसिपल सर, PVC, फिर डॉक्टर, जो जो फॉर्मेट होता है, ऐसे ही ENC में चला था। WMC का भी वैसा का वैसा ही रहेगा। तो ध्यान से फिर से हम लोग आपको पूरा अपडेट करेंगे, ध्यान से सुनिए। और पूरा डॉक्यूमेंट रखने के बाद भी ENC में क्या हो रहा है, स्टूडेंट थोड़ा कंफ्यूज हो गया, छोटा छोटा मिस्टेक्स हो रहा है, मिस्टेक्स होने से उनको पेंडिंग में रखा जाएगा। तो आप वैसे मत कीजिए कि वह तुरंत एक ही वो वेरिफिकेशन में कंप्लीट होना चाहिए। डॉक्यूमेंट का पेंडिंग रखने से आपको फिर से बुलाया जाएगा या फिर मेल करने के लिए बोलेगा। सो प्लीज़ पूरा एक नंबर भी, एक स्पेलिंग भी, एक कहीं मिस हो गया है, कहीं आधार कार्ड में एक जैसा नाम है, ओरिजिनल जैसे आपने एप्लीकेशन फॉर्म में एक जैसा नाम दिया है, वो पूरा चेंज करना होगा। तो उसका क्या क्या डॉक्यूमेंट कैसे रखना है, हम पूरा आपको अपडेट किया जाए। तो पहले आपका एप्लीकेशन फॉर्म लीजिए, आपके पास है जो एप्लीकेशन फॉर्म, उसमें आपका नाम, डेट ऑफ बर्थ, आपका क्वालिफिकेशन डिटेल्स, एड्रेस, पेरेंट्स का नाम, आपका कॉन्टैक्ट नंबर, जो भी है करेक्ट है नहीं है एक बार देख लीजिए। और वो करेक्ट आपका सर्टिफिकेट के साथ, आधार कार्ड, पैन कार्ड, नाम के साथ, सरनेम को भूल के, इधर कोई सरनेम नहीं लिखा है एप्लीकेशन फॉर्म में लेकिन डॉक्यूमेंट में सरनेम है, तो उसका पेंडिंग में रखा जाएगा। एक बात सुनिए, पेंडिंग में रखने से टेंशन नहीं लेने का, उसका थोड़ा टाइम देते हैं, उसके बाद आपको उसका क्लैरिफिकेशन करना होगा। उसका रिजेक्ट नहीं है, ये पेंडिंग में है। तो इसका आपको जो जो आपके पास जो डॉक्यूमेंट्स है, सर्टिफिकेट्स, पूरा आधार कार्ड, पैन कार्ड, नाम, आपका हॉल टिकट नंबर, पूरा परसेंटेज, सब का सब मैच करके देखिए कि करेक्ट है कि रॉन्ग है। कुछ गलत है तो उसका चेंज करने का क्या प्रोसेस है। किसी का सरनेम आया है, एप्लीकेशन फॉर्म में सरनेम नहीं है लेकिन इसमें सरनेम है, नंबर में रॉन्ग है, हॉल टिकट नंबर में रॉन्ग है, थोड़ा सा परसेंटेज का रॉन्ग है, ये सब में पेंडिंग में रखा जाएगा आपको। सो अभी का अभी सब वेरिफिकेशन करके गलत है कि करेक्ट है कि पेपर एक बार पूरा चेक कीजिए। तो इसमें एक और एक है मेन वा, आपका परसेंटेज जो सर्टिफिकेट का, जैसे आपके 10th का, 10वीं कक्षा का, डिप्लोमा का, BTech का, ये सब परसेंटेज का हिसाब क्या है और एप्लीकेशन फॉर्म में है, वो दोनों मैच होना चाहिए। कोई 66% है लेकिन एप्लीकेशन फॉर्म में बाई मिस्टेक 68 लिख दिया है, तो उसको एक उसका भी सबका एक सोल्यूशन है, इस पर टेंशन नहीं लेने का, सबका एक सोल्यूशन है, लेकिन मैच कीजिए कि मैच हो रहा है कि नहीं है। और इसमें प्रोविजनल सर्टिफिकेट कंपलसरी चाहिए, प्रोविजनल सर्टिफिकेट्स के साथ, अगर आपका ईयर वाइज सर्टिफिकेट नहीं रहने से भी प्रॉब्लम नहीं है, उसका जीरोक्स कंपलसरी चाहिए। लेकिन अगर ओरिजिनल है तो अच्छा है, उसका जीरोक्स चाहिए, और ये वाला प्रोविजनल सर्टिफिकेट एक कंपलसरी चाहिए। आपका परसेंटेज, एप्लीकेशन फॉर्म का परसेंटेज, और इसमें 10th का अगर हायर क्वालिफिकेशन लिखा है कुछ, BTech का, वो सबका परसेंटेज मैच होना है, 100% मैच होना है। छोटा सा 1% 0.5 डिफरेंस से भी आपको पेंडिंग में रखा जाएगा, उसका क्या प्रोसेस है वो भी हम बताया जाएगा। ओके, अभी एक ध्यान से सुनिए, ये क्या आपका जो क्वालिफिकेशन है, लाइक डिप्लोमा सर्टिफिकेट का, प्रोविजनल सर्टिफिकेट और ईयरली सर्टिफिकेट का, मार्क्स मेमो का परसेंटेज, जो ईयर वाइज परसेंटेज और लास्ट में प्रोविजनल सर्ट का परसेंटेज मैच होना है, ये कंपलसरी है। तो इधर क्या हुआ कल ENC में, दो स्टूडेंट्स का ईयर वाइज का और लास्ट में प्रोविजनल सर्टिफिकेट का परसेंटेज मैच नहीं हुआ है। ईयर वाइज सब प्लस करने से जो आता है परसेंटेज, वो प्रोविजनल में मैच होना है। ये कॉलेज का थोड़ा मिस्टेक होता है, कभी कभी प्रिंटिंग मिस्टेक भी होता है, लेकिन सब डीप से वेरिफिकेशन किया जाएगा, इसलिए मैच नहीं हुआ है इन लोगों का। उसको क्या करना है हमको आप
कॉल या व्हाट्सअप करने से हमको उसका सॉल्यूशन बताएंगे, लेकिन मैच होना अच्छा है, मैच नहीं होने से एक बार देख लीजिए वाला, हमको व्हाट्सएप कीजिए, हम लोग उसका मैच होने का तरीका क्या है, प्रोसेस क्या है, आपको बताया जाएगा। तो कल एक क्या हुआ, ENC का प्रोसेस चल रहा है, उनको मेल आया है, वो एप्लीकेशन का प्रिंट आउट निकाल के WNC का स्टूडेंट उसको फिल कर रहा है, उसमें पूरा डॉक्यूमेंट अटैच कर रहा है। ये पूरा गलत है, इसका कुछ उपयोग नहीं है। आपको आपका WNC में सर्टिफिकेट, वो जो पेपर वर्क में WNC बोल के लिखा रहेगा, वही पेपर आपको लागू करेगा, दूसरा पेपर आपको पूरा का पूरा रिजेक्ट कर देगा। फिर आप बहुत कम टाइम रहेगा, जब फिर से फर्स्ट से स्टार्ट करने में बहुत टाइम लगेगा आपको। आपको मेल आएगा, मेल के लिए चेक कीजिए, मेल का पेपर प्रिंट आउट करके प्रोसेस स्टार्ट कीजिए। जो अभी एक स्टूडेंट ने क्या किया, ENC का पेपर लेके WNC का किया है। ENC का पेपर में क्या रहा, जैसे एक एग्जांपल के लिए बोल रहा है, मेडिकल के मेरे नीचे जो मेडिकल सर्टिफिकेट आता है उसका फॉर ENC स्टूडेंट बोल के रहता है। वो मेडिकल स्टूडेंट का जो सर्टिफिकेट है, डॉक्टर सर्टिफिकेट है, ऑफिशियल है, लेकिन वो WNC में नहीं चलेगा, क्योंकि उसके नीचे देखिए आप फॉर ENC बोल के है, आप ज्वाइन हो रहे हैं WNC में। और एक देखिए, पुलिस वेरिफिकेशन का या फिर एग्ज़ाम के लिए इसमें कंपलसरी नहीं है, बोल के एक ऑप्शन है, एक एग्ज़ाम्पल के लिए बोल रहा है। इसमें आपका मेल में आने के बाद उसको चेक कीजिए, इसमें आपके मेल में आ गया उसमें रहेगा कंपलसरी बोल के, तो इसका पेपर उसमें नहीं चलेगा, कंपलसरी आपका मेल आएगा, मेल के लिए थोड़ा वेट कीजिए, मे बी 5 to 7 days में आएगा एग्ज़ाम्पल के लिए, लेकिन उसका मेल चेक करके उसके प्रोसेस के हिसाब से देखिए। और थोड़े होते हैं आप वेरिफिकेशन के लिए पूरा एडवांस रखेंगे सोच रहे हैं, लेकिन थोड़ा गवर्नमेंट के लिए से आता है, फिर आपको 15 days तक उसको उसके ऊपर कुछ नहीं कर सकते, आपको एडवांस देने में ये गलती है। तो आपका मेल आने के बाद आप काम शुरू कीजिए, लेकिन कौन सा फॉर्मेट क्या है, कहाँ से क्या करना है, ये पूरा उसको ध्यान देके प्लान बना लीजिए, वो प्लान के हिसाब से चलिए भाई। तो आपके मेल्स आ रहे हैं उसमें पूरा फॉर्मेट लिखा जाएगा कि कौन सा पेपर कैसे चाहिए, क्या फॉर्मेट है। एक जगह ऑनलाइन एप्लीकेशंस में कैश सर्टिफिकेट और PVC को भी एक्सेप्ट करेगा बोल के SNC का एक आया है, ऐसा बोला है। तो ऑनलाइन का एक कर सकते हैं आप, लेकिन उस एप्लीकेशन में राउंड स्टैम्प सिग्नेचर जो ऑनलाइन पेपर्स में आ रहा है वो नहीं रहेगा, इसका प्रॉब्लम नहीं है, ऑफिशियली ऑनलाइन से आ रहा है उसको एक्सेप्ट किया जाएगा, लेकिन उसमें आपका एप्लीकेशन का डिटेल्स पूरा रहना चाहिए उसमें पूरा। जैसे आप WNC के लिए सोचे, WNC नेम पोस्ट उसका डिटेल्स रहता है उस एप्लीकेशन फॉर्म में, पूरा डिटेल्स कब का नोटिफिकेशन है क्या है ये पूरा रहता है। ये पूरा आप करेक्ट फिल करने से ऑनलाइन में एक दिन में आ जाएगा, एक या दो दिन में, उसके हिसाब से वो विदाउट सिग्नेचर और स्टैम्प भी वो आपको एक्सेप्ट किया जाएगा। हाँ, तो कल एक क्या हुआ, एक स्टूडेंट का वो एक स्टूडेंट का क्या हुआ था, ये वाला डॉक्यूमेंट वेरिफिकेशन में आंध्र प्रदेश से है, इसका तेलुगु में आंध्र प्रदेश ग्राम विकास बोल के है, बाकी पूरा है इंग्लिश में, लेकिन ये वाला जो मेन टाइटल है वो तेलुगु में है। ये जो आप रिक्रूटमेंट हो रहे हो वो सेंट्रल गवर्नमेंट से, इसका ऑल ओवर इंडिया का टाइप का रहना चाहिए, पूरा का पूरा इंग्लिश या फिर हिंदी में रहना है, और एक उड़ीसा का मैं उड़ीसा लैंग्वेज में रहेगा, ऐसा कुछ भी नहीं है, बंगाल का है बंगाल में, ऐसा सबको रिजेक्ट किया जाएगा, सबको आपका इंग्लिश और हिंदी में रहना है पूरा। फिर उसमें आपके लोकल लीडर्स का किसी का फोटो या फिर किसी का कुछ लोकल इलेक्शंस का ऐसा कुछ भी नहीं रहना चाहिए, एज़ पर रूल जैसे गवर्नमेंट ऑफ इंडिया का रहेगा उसी फॉर्मेट में रहना चाहिए कैश सर्टिफिकेट को। तो ENC का हम लोग पूरा अपडेट किया था, क्या फॉर्मेट में रहना है, कैसे रहना है, ऐसा सारा बोलने के बाद भी रिजेक्ट कर रहा जा रहा है, रिजेक्ट करने का कुछ टेंशन नहीं लेने का, लेकिन उसमें पेपर वर्क आपको लॉन्ग प्रोसेस हो जाएगा, पूरा पेंडिंग का जो भी है उनको फिर से क्लियर करने में उनका फॉर्मेट अलग रहेगा, टाइम वेस्ट रहेगा। तो आपको जैसे बोल रहा है पूरा वैसे का वैसे कीजिए, आपका मेल आने तक थोड़ा कीजिए। ये जो WNC है, इंडिया का सबसे बड़ा डॉकयार्ड है, इनका प्रोसेस एक बार स्टार्ट हो गया तो पूरा का पूरा जल्दी ख़त्म भी हो जाता है इनका, तो काम करने में थोड़ा आदत, जैसे 1 month हो रहा है थोड़ा सबको मेल नहीं आया, मेल नहीं आया, बस अपना मेल चेक कीजिए, बस
लेकिन पूरा डॉक्यूमेंट वेरिफिकेशन कराने में और मेन सबका सब मैच होना है, एप्लीकेशन फॉर्म में आपका परसेंटेज नाम सबका सब मैच होना है, ये ध्यान से देख लीजिए। कुछ हो गया तो रिजेक्ट हो गया तो पेंडिंग का प्रोसेस लॉन्ग रहेगा, फिर से ध्यान से पूरा पेपर वर्क कीजिए, सून पूरा अपडेट किया जाएगा आई स्टडीज की तरफ से। ऑल द बेस्ट सबको। ఐ స్టడీ సెంటర్కి స్వాగతం. ఏదైతే ఈఎన్సీ డాక్యుమెంట్ వెరిఫికేషన్ జరుగుతుందో మనం చెప్పినటువంటి ప్రతి వీడియోలో ఏదైతే చెప్పామో చెప్పినట్టుగానే జరుగుతున్నాయి. అలా చిన్న చిన్న చేంజెస్ తప్ప మిగతావన్నీ కూడా ఆల్మోస్ట్ సిమిలర్గానే ఉన్నాయి 90%. అయితే ఎవరైతే డబ్ల్యూఎన్సీ కోసం వెయిట్ చేస్తున్నారో మెయిల్స్ కోసం అండ్ ప్రాసెస్ కోసం, సో వాళ్ళందరూ కూడా కొన్ని ప్రికాషన్స్ ముందుగానే తీసుకోండి. సో బిఫోర్ గోయింగ్ టు అందరూ మెయిల్ కోసం తర్వాత ఎప్పుడు వస్తుంది ఎలా అని మీకు అందరికీ డౌట్లు ఉండొచ్చు. నాకు తెలిసినంత మట్టుకి ఈ మే ఎండింగ్ లోపు వస్తుంది అనేటువంటి ఇన్ఫర్మేషన్ అయితే మా వరకు ఉంది. ఒకవేళ కాని పక్షాన ఒకవేళ అటు ఇటు అయినా ఒక 1 వీక్ లోపు ఆ 10 డేస్ ఈ వితిన్ 1 వీక్ ఆ 10 డేస్లోనే 99% వస్తుంది అనేటువంటి ఇన్ఫర్మేషన్ ఉంది. సో అయితే ఇలాంటివి ఏవైనా సరే నేవల్ కమాండ్, ఈ ముంబై నేవల్ కమాండ్ ఏదైతే ఉందో డబ్ల్యూఎన్సి, ఇది లార్జెస్ట్ ఇండియాలోనే అవ్వడం వల్ల వాళ్ళకి సో మెనీ వర్క్ టార్గెట్స్ లేదంటే బిజీ షెడ్యూల్స్ ఉండడం వల్ల సమ్ డిలే అనేది అవ్వడానికి ఛాన్సెస్ ఉంటుంది. ఒక్కొక్కసారి వాళ్ళు చేసినంత ఫాస్ట్గా ఇంకెవరు కూడా చేయలేరు. సో అలానే ఇప్పటికే చాలా పేషెన్సీ కోల్పోతూ మెసేజ్లు పెడుతున్నారు. అలా పేషెన్సీ కోల్పోవాల్సినటువంటి అవసరం లేదు. 1 మంత్ అయిపోయింది, 1.5 మంత్ అయిపోయింది అనేటువంటిది. సో మోస్ట్లీ త్వరలోనే 100% మనకి యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మెయిల్స్ వస్తాయని ఆశపడుతున్నాం. బిఫోర్ లేట్ అయినందుకు కొంతమందికి ఇది లేట్ అవ్వడం కూడా మీకు ఒక కొంత ప్లస్ అవ్వడానికి ఛాన్సెస్ ఉంటుంది. అది ఎవరికి రా అంటే కనుక ఒకసారి ప్రస్తుతం ఈఎన్సీ డాక్యుమెంట్ వెరిఫికేషన్ ఏదైతే జరిగిందో వాటిలో జరిగినటువంటి కొన్ని కొన్ని బ్లండర్ మిస్టేక్స్ని మీరు రెక్టిఫై చేసుకోవడానికి చాలా ఎక్కువ టైం ఉంటుంది. కాబట్టి అలాంటి చిన్న చిన్న మిస్టేక్స్ ఏమైనా ఉన్నాయేమో మీరు ఒకసారి క్రాస్ చెక్ చేసుకోండి. అలానే వచ్చిన తర్వాత ఎలానూ మేము మళ్ళీ అగైన్ గైడ్ లైన్స్ కోసం ఒక వీడియో చేస్తాము, దాన్ని బేస్ చేసుకొని మీరు ఫాలో అవుదురు గాను. అయితే ఫస్ట్గా ముందుగా ఒకసారి మీరు అప్లికేషన్ ఫామ్ని జిరాక్స్ తీసుకోండి. ఒకసారి అప్లికేషన్ ఫామ్ జిరాక్స్ తీసి మీరు ఏదైతే అందులో ఎంటర్ చేసినటువంటి ప్రతి పాయింట్ ఉందో, ఇంక్లూడింగ్ రోల్ నెంబరు, నేము, ఇలా ప్రతి దాన్ని కూడా ఒకసారి క్రాస్ చెక్ చేయండి. నేను రీసెంట్గా ఈఎన్సీ స్టార్ట్ అయిన తర్వాత ఆ స్టార్ట్ అవ్వడానికి ముందు రోజు నుంచి నేను మోర్ దెన్ 25 మెంబర్స్ పైనే చూసినటువంటిది ఏంటరా అంటే చిన్న చిన్న స్పెల్లింగ్ మిస్టేక్సు, చిన్న చిన్న నెంబర్స్ మిస్టేకు, 10th క్లాస్ రోల్ నెంబర్లో ఒక నెంబర్ మిస్ చేయడం, ఆధార్ నెంబర్లో ఒక నెంబర్ మిస్ చేయడం, సో నేమ్లో ఒక హెచ్ పడలేదని అనడం, ఇలాంటి రెగ్యులర్ కంప్లైంట్స్ చూశాను. ప్రతి దానికి కూడా ప్రతి మిస్టేక్కి కూడా ఖచ్చితంగా ఏదో ఒక రెమెడీ ఉంటుంది. సో ఫస్ట్ ఆఫ్ ఆల్ మనకి ఆ రెమెడీకి సర్టెన్ టైం పడుతుంది. ఆ టైం మనకి ప్రస్తుతం డబ్ల్యూఎన్సీ వాళ్ళ దగ్గర చాలా టైం ఉండడం వల్ల అలాంటి మిస్టేక్స్ ఎవరికైనా జరిగితే కనుక రెక్టిఫై చేసుకోవడానికి ఛాన్సెస్ ఉంటుంది. కాబట్టి సో కొన్ని మాత్రం బాగా చెక్ చేసుకోండి. అందులో ఇప్పుడు నేను చెప్పినట్టుగా అప్లికేషన్ ఫామ్తో ఈచ్ అండ్ ఎవ్రీ డేటా కూడా మ్యాచ్ అవుతుందా లేదా చెక్ చేయండి. నెక్స్ట్ వన్, చాలామంది దగ్గర మరి ఎలా వచ్చాయి ఏంటి అనేది మనకైతే తెలియదు, కానీ అంటే మనకు తెలిసినంత మట్టుకి అన్ని మెమోస్ ఏవైతే ఉన్నాయో, డిప్లొమా కానీ బీటెక్ కానీ ఏవైతే మెమోస్ ఉన్నాయో, ఆ మెమోస్ పీసీ ప్రొవిజనల్ సర్టిఫికెట్ ఏదైతే ఉందో ప్రొవిజనల్ సర్టిఫికెట్ మీద ఉన్నటువంటి పర్సంటేజ్కి మ్యాచ్ అవుతుందా లేదా, ఎగ్జాక్ట్గా వస్తుందా లేదా అనేది చూసుకోండి. లైక్ మీరు డిప్లొమా అయితే కనుక డిప్లొమా వాళ్ళు మీరు కాలిక్యులేషన్ ఎలా చేయాలి అని అంటే వాళ్ళు ఎలా చేస్తున్నారో మనం ఈఎన్సీలో చేసేటువంటి ప్రాసెస్ని బేస్ చేసుకొని చెప్తున్నాం. నార్మల్గా ఏవైతే మ్యాక్సిమం మార్క్స్ ఉంటాయో అవన్నీ కౌంట్ చేస్తున్నారు, అప్టైన్డ్ మార్క్స్ ఏవైతే ఉన్నాయో అవన్నీ కౌంట్ చేస్తున్నారు. సో అప్టైన్డ్ మార్క్స్ పై మ్యాక్సిమం మార్క్స్ వేస్తున్నారు, ఆటోమేటికల్లీ ఇంటూ 100 చేస్తే పర్సంటేజ్ వస్తుంది. ఇది రెగ్యులర్గా మనం ఫాలో అయ్యేటువంటిదే. అయితే ఇందులో మనం చూసుకోవాల్సినటువంటి మ్యాక్సిమం మార్క్స్ ఎలా తీసుకోవాలి అని అంటే సెకండ్ ఇయర్వి ఏవైతే ఉన్నాయో 100కి 100% అన్ని మార్క్స్ తీసుకోండి. థర్డ్ ఇయర్వి కూడా అన్ని మార్క్స్ తీసుకోండి. వేరే ఫస్ట్ ఇయర్కి వచ్చేటప్పటికి మాత్రం మీకు ఏవైతే మ్యాక్సిమం మార్క్స్ ఫర్ ఎగ్జాంపుల్ 1000 ఉంటే
డివైడెడ్ బై 4 తీసుకోండి, అంటే 250 తీసుకోండి. సో ఫర్ ఎగ్జాంపుల్ మీకు వచ్చినటువంటి మార్క్స్ ఫర్ ఎగ్జాంపుల్కి ఒక 800 వస్తే డివైడెడ్ బై 4 తీసుకోండి అంటే 200 అవుతుంది. సో మీరు అప్టైన్డ్ మార్క్స్ అండ్ మ్యాక్సిమం మార్క్స్ ఇవి కంపేర్ చేస్తూ పర్సంటేజ్ కట్టిన తర్వాత పీసీతో మ్యాచ్ అవుతుందా లేదా ఒకసారి మరొకసారి క్రాస్ చెక్ చేసుకోండి. ఇది ఒక ఇంపార్టెంట్ విషయం. సెకండ్ ఇంపార్టెంట్ విషయం ఏంటో ఒకసారి చూద్దాం. చాలామంది నన్ను అడుగుతున్నటువంటి క్వశ్చన్ ఏంటంటే ఈఎన్సీకి వచ్చినటువంటి డాక్యుమెంట్స్ని తీసుకొని అటాస్టేషన్ ఫామ్లు ఫిల్ చేయడము, పీవీసీ ఫిల్ ఐ మీన్ సారీ మెడికల్ ఫామ్స్ ఫిల్ చేయడము, క్యారెక్టర్ సర్టిఫికెట్ ఫిల్ చేయడము, లేదా హెడ్ ఆఫ్ ది ఇన్స్టిట్యూషన్ ఫామ్ ఫిల్ చేయడము, ఇవన్నీ కూడా కొంతమంది చేసి నాకు పెడుతున్నారు. సో ఇది ఓకేనా ఇది ఓకేనా అని. ఎక్సెప్ట్ ఈఎన్సీ అండ్ ఎస్ఎన్సీ తప్ప మిగతా వాళ్ళు ఎవరూ కూడా డాక్యుమెంట్ ప్రాసెస్లోకి వెళ్ళకండి. ఎందుకని అనంటే ఎవ్రీ నేవల్ కమాండ్కి కొన్ని ఫార్మేట్లు, అవే డేటా ఉన్నప్పటికీ కూడా ఫార్మేట్లు చేంజ్ ఉంటాయి కాబట్టి ఎవరికి సంబంధించింది వాళ్ళదే. ఎగ్జాంపుల్కి మీరు మెడికల్ ఫామ్ తీసుకున్నారు అనుకోండి, ఎవరు ఆల్రెడీ మెడికల్ కూడా చేయించేసాడట. నిజానికి మెడికల్ ఫామ్ అనేటువంటిది వాల్యూడ్ ఫర్ 15 డేస్ టు 30 డేస్. సో 15 డేస్ నుంచి 30 డేస్కి మాత్రమే వ్యాలిడిటీ ఉంటుంది. మీరు చేయించిన తర్వాత అక్కడికి వెళ్ళేటప్పటికి 30 డేస్ అయిపోయింది అని అనుకోండి, అది వాల్యూడ్ కాదు. ఇది ఒక ఇంపార్టెంట్ విషయం. సెకండ్ ఇంపార్టెంట్ విషయం ఏంటంటే మెడికల్ ఫామ్ మీదే ఏమని రాసున్నాయి అనంటే ఫర్ ఈఎన్సీ కమాండ్ రిక్రూట్మెంట్ ఓన్లీ, ఫర్ డబ్ల్యూఎన్సీ కమాండ్ రిక్రూట్మెంట్ ఓన్లీ అని క్లియర్గా మెన్షన్ చేసి ఉంటుంది. అంటే మీరు ఇప్పుడు ఈ ఫాములు తీసుకెళ్ళి వేరే కమాండ్కి జాయిన్ అవుతున్నటువంటి ఫాముల్లో మనం పెట్టించకూడదు. కాబట్టి మీకు ఏదైతే మెయిల్ వస్తుందో మెయిల్ వచ్చేంత వరకు వెయిట్ చేయండి. మెయిల్లో ఏవైతే అటాచ్ చేశారో వాటిని మాత్రమే ఫుల్ఫిల్ చేయండి. ఇది ఏవైతే అటాచ్డ్ డాక్యుమెంట్స్ ఉన్నాయో ఆల్రెడీ ఎస్ఎన్సీవి ఈఎన్సీవి అవేవి ఫాలో అవ్వకండి. మరొక ఇంపార్టెంట్ విషయం ఏంటంటే అంటే కొంతమంది లైక్ ఈఎన్సీలో పీవీసీ చేయించాలా లేదా అనేది ఎక్కడా చెప్పలేదు. సో డాక్యుమెంట్ వెరిఫికేషన్కి పంపించినటువంటి కాల్ లెటర్లో చెప్పలేదు, ఏ అనౌన్స్మెంట్లోనూ కూడా పీవీసీ చేయించాలా లేదా అని చెప్పలేదు. కానీ వేరే ఈఎన్సీ కాకుండా ఎస్ఎన్సీ వచ్చేటప్పటికి ఎస్ఎన్సీలో ఒక సపరేట్గా పీవీసీకి కూడా ఒక ఫామ్ పంపించాడు. ఆ ఫామ్ మీద ఫర్ ఎస్ఎన్సీ రిక్రూట్మెంట్ అని కూడా క్లియర్గా రాసింది. అంటే ఇప్పుడు మీరు గుర్తుపెట్టుకోవాల్సినటువంటి ఇంపార్టెంట్ విషయం ఏంట్రా అంటే ఈఎన్సీకి అసలు ఫార్మేట్ కానీ చేయించాలని కానీ చెప్పలేదు కాబట్టి ఏ స్టేట్లో ఏ ఫార్మేట్ ఉన్నప్పటికీ కూడా వాళ్ళు యాక్సెప్ట్ చేశారు, అందులో నో డౌట్. వేరేస్ రేపు పొద్దున్న ఒకవేళ డబ్ల్యూఎన్సీ వాడు కూడా పీవీసీ సర్టిఫికెట్ కనుక ఫార్మేట్ పంపించకపోతే ఏ ఫార్మేట్నైనా యాక్సెప్ట్ చేయొచ్చు. ఒకవేళ వాడే కనుక ఒక ఫార్మేట్ పంపిస్తే ఖచ్చితంగా ఆ ఫార్మేట్లోనే చేయించాలి. చేయించేటప్పుడు నీ దగ్గర ఆల్రెడీ పీవీసీ ఉండుంటే దాంతోపాటు వాడి ఫామ్ మీద కూడా సంతకం పెట్టించాల్సి వస్తుంది. ఇది గుర్తుపెట్టుకోండి, వాళ్ళు పంపించినప్పుడు పంపించిన ఫార్మేట్లోనే. ఎందుకనంటే ఈ క్వశ్చన్కి ఆన్సర్ ఎందుకు చెప్తున్నాను అంటే నాకు వచ్చిన కాల్స్లో సార్ నేను రీసెంట్గా సెల్ఫ్ పీవీసీ అని అన్నారు కాబట్టి నేను సెల్ఫ్ పీవీసీ చేయించేసుకున్నాను అని అంటున్నారు. బాబు ఇక్కడ ఈఎన్సీలో మనకి మెన్షన్ చేయలేదు కాబట్టి సెల్ఫ్ పీవీసీ చేసుకున్నాం, వేరే ఎస్ఎన్సీలో ఖచ్చితంగా ఆ ఫార్మేట్లో మెన్షన్ చేసి మరీ చెప్పాడు. ఒకవేళ మీరు సెల్ఫ్ పీవీసీ ప్రిపేర్ చేయాలి అని అనుకుంటే మా స్టేట్లో లైక్ ఫర్ ఎగ్జాంపుల్ నైట్ నేను ఒక అబ్బాయి చూశాను ఒరిస్సాలో, జస్ట్ మన దగ్గర నుంచి ఆన్లైన్లో అప్లై చేశాడు నాకు పీవీసీ కావాలి అని. ఆన్లైన్లో అప్లై చేసిన 1 అవర్లోనే అది ప్రొడ్యూస్ అయిపోయింది. వేరేజ్ ఆన్లైన్ వాటికి మీరు గుర్తుపెట్టుకోవాల్సినటువంటి ఆన్లైన్లో పీవీసీ ప్రొడ్యూస్ చేసే ప్రాసెస్లు డెడ్ ఈజీగా వితిన్ అవర్స్లో వచ్చేస్తున్నాయి. అయితే మీరు ఆన్లైన్ ఏ డాక్యుమెంట్స్ అయినా ఆన్లైన్ క్యాస్ట్ సర్టిఫికెట్, ఆన్లైన్ పీవీసీ సర్టిఫికెట్, ఆన్లైన్ వేట్లకి కూడా స్టాంప్ సిగ్నేచర్స్ ఏవి అవసరం లేదు, దాని మీద బార్ కోడ్ ఉంటే సరిపోతుంది. కాబట్టి మీరు ఏమైనా సెల్ఫ్ పీవీసీ చేయించుకోవాలనుకున్నారే అనుకోండి, సెల్ఫ్ పీవీసీ ఈలోపు చేయించుకోగలిగిన వాళ్ళు ఎవరైనా ఫర్ మీరు దేని కమాండ్ సెలెక్ట్ అయితే ఫర్ ఏఎన్సీ కమాండ్,
ఫర్ ఈఎన్సీ కమాండ్, ఫర్ డబ్ల్యూఎన్సీ కమాండ్ అని మీరు మెన్షన్ చేసి అందులో నాకు జాబ్ వచ్చింది, ఆ జాబ్ పర్పస్ కోసం నాకు సెల్ఫ్ పీవీసీ కావాలని ఆన్లైన్లో అప్లై చేసుకోండి కావాలంటే. ఇప్పుడు వాడు ఒకవేళ ఫార్మేట్ పంపించాడే అనుకోండి, ఒకరికొక పీవీసీ ఇచ్చిన తర్వాత వితిన్ లిమిట్ ఉంటుంది, అంటే మనం సెల్ఫ్ పీవీసీ చేయించుకున్నాం ఏ జాబు ఏమీ రాయకుండా. అది ఫర్ ఎగ్జాంపుల్కి సెల్ఫ్ పీవీసీనే రాయించుకున్నాం కానీ అనుకోకుండా వాడు కూడా ఒక ఫార్మేట్ పంపించాడు అనుకోండి, మళ్ళీ సేమ్ మనకు ఒక క్యాస్ట్ సర్టిఫికేట్ పోతే మరొక క్యాస్ట్ సర్టిఫికేట్ ఇష్యూ చేయాలన్నా, ఒక పీవీసీ పోతే మరొక పీవీసీ ఇష్యూ చేయాలన్నా మినిమం డిస్టెన్స్ అంటే గ్యాప్ డేట్స్ కొన్ని ఉండాలని ఉంటుంది. ఒక 15 డేస్ ఉండాలి, 21 డేస్ ఉండాలి, ఆ తర్వాతే సెకండ్ది ఇష్యూ చేస్తారని ఉంటుంది. మీరు పొరపాటుని ఇష్టం వచ్చినట్టుగా ఏమీ మెన్షన్ చేయకుండా ఏదో ఒక జాబ్ వచ్చింది అని చెప్పి మీరు తీసుకున్నారే అనుకోండి, తర్వాత వాడు డబ్ల్యూఎన్సీ మీద మాత్రమే కావాలన్నాడు అనుకోండి, మీరు రిస్క్లో పడతారు. అలా కాకుండా మీరు ఏ జోన్కి సెలెక్ట్ అయ్యారో ఆ జోన్ని మెన్షన్ చేస్తూ మీరు అప్లై చేసి ఏదైనా ఆన్లైన్ అప్లికేషన్ తీసుకున్న యాక్సెప్ట్ చేస్తారు. ఈరోజు మన దగ్గరికి వెళ్ళినటువంటి అబ్బాయికి స్టాంప్ లేదు, సిగ్నేచర్ లేదు, కానీ ఆన్లైన్లో ప్రొడ్యూస్ అయినటువంటి పీవీసీని యాక్సెప్ట్ చేశారు. సో కాబట్టి పీవీసీ ఎవరైనా ముందుగా చేయించుకుంటాను అని అనుకుంటే నేను డబ్ల్యూఎన్సీ ఫర్ అక్కడ రాయాలి, డబ్ల్యూఎన్సీ పోస్టింగ్ పర్పస్ కోసం నేను పీవీసీ చేయించుకుంటున్నాను అని మీరు లేట్ అవుద్ది మీ స్టేట్లో అనుకున్న వాళ్ళు మాత్రమే చేయండి. కానీ 90 డేస్, 1 to 2 డేస్లో అయిపోతుంది, టెన్షన్ పడక్కర్లేదు, ఎనీ ఫార్మేట్ని యాక్సెప్ట్ చేస్తారు. కాకపోతే మీరు రీజన్ రాసేటప్పుడు ఏ పర్పస్ కోసమో క్లారిటీగా ఉంటే సరిపోతుంది. సో ఇది మీరు దేనికోసం రా అంటే కనుక పీవీసీ చేయించుకోవడం కోసం మీరు గుర్తుపెట్టుకోండి. నెక్స్ట్ మీరు చేయాల్సినటువంటి పని ఏంట్రా అంటే, ఇప్పటికే మీకు క్యాస్ట్ సర్టిఫికేట్ వితిన్ 1 ఇయర్ లోపు ఉందా లేదా ఒకసారి చెక్ చేసుకోండి, వాటి మీద మాత్రమే కాన్సన్ట్రేట్ చేయండి. అన్ని సర్టిఫికెట్లు, అన్ని మెమోస్, ఎవరన్నా మెమోస్ మిస్ అయితే, మెమోస్ మ్యాండేటరీ కాదు, మీ దగ్గర టైం ఉంది కాబట్టి ఎందుకు రిస్క్ చేయడం అని అనుకుంటే మెమోస్ కూడా ట్రై చేయండి. సో ఇలా మీ దగ్గర ఏ డాక్యుమెంట్స్ లేవో వాటి మీద ఫోకస్ చేయండి. అంతేకాని వేరే ఫామ్స్ని మీరు వేరే కమాండ్కి ఫిల్ చేయించడం గట్టా చేయకండి. నేను మళ్ళీ చెప్తున్నాను, ఒకసారి మనం ఆన్లైన్లో కొన్ని రిజిస్టర్ అయిన తర్వాత మళ్ళీ అదే దాన్ని సైన్ చేయించాలంటే, మళ్ళీ అదే దాన్ని సైన్ చేయించాలి అని అంటే ఆ డాక్యుమెంట్స్కి మినిమం గ్యాప్ అనేది మెయింటైన్ చేయాలి. అలా మీరు పొరపాటుని వేరే దాని మీద మీరు చేయించేసి ఆన్లైన్లో రిజిస్టర్ చేసిన తర్వాత ఈలోపు మీకు మెయిల్స్ వస్తే చాలా ఇబ్బంది పడతారు. సో కాబట్టి డబ్ల్యూఎన్సీ మెయిల్స్ వచ్చిన తర్వాత మళ్ళీ మనం ఖచ్చితంగా గ్యాదర్ అవుదాం అండ్ 100% కంప్లీట్గా మీకు గైడ్లైన్స్ ఇస్తాము జాయిన్ అయ్యేంతవరకు. అయితే మీరు ప్రికాషన్స్ తీసుకోండి. నాకు సిల్లీ మిస్టేక్స్, సర్నేమ్ మిస్టేక్ పడింది, సర్నేమ్లో ఒక లెటర్ మిస్టేక్ పడింది, సో రోల్ నెంబర్ మిస్ అయ్యింది, ఇలా ఏదైతే ఉన్నాయో ఇవన్నీ కూడా రెక్టిఫై చేసుకోండి. అగైన్ చాలామంది సర్టిఫికెట్లు వాళ్ళ దగ్గర లేక పర్సంటేజ్ని నియర్ బై రాశారట, అలా ఈరోజు కూడా నాకు కొన్ని కాల్స్ వచ్చాయి. ఎగ్జాంపుల్కి 83కి బదులుగా 87 రాశాడు, 83కి బదులుగా 87% రాస్తే 100% మీద రిజెక్ట్ అవుద్ది. అలా కాకుండా 83.26 ఏదో ఉంది, ఆ 26 బదులుగా 27 అని పడింది, అంటే 0.01 ఇలాంటి మిస్టేక్స్ చేసినా పెద్దగా ఇష్యూ ఏమీ ఉండదు. కానీ మీకు తక్కువ పర్సంటేజ్ వస్తే, ఎక్కువ పర్సంటేజ్ మెన్షన్ చేస్తే అది ఖచ్చితంగా ప్రాబ్లం అవుతుంది. సో ఇవి మేజర్గా గుర్తుపెట్టుకోండి. ఇలా మీకు అప్లికేషన్ ఫామ్లో ఏవేవి మెన్షన్ చేశారో అవన్నీ ఒకసారి చెక్ చేసుకోండి. క్లియర్గా చెక్ చేసుకున్న తర్వాత నెక్స్ట్ మీరు ఏదైతే అడ్రస్ ప్రూఫ్ కోసం ఆధార్ కార్డు ఇస్తున్నారో అది ప్రాపర్ అడ్రస్ ఉందో లేదో చెక్ చేసుకోండి. ఏవైనా చిన్న చిన్న మిస్టేక్స్ ఉంటాయి, ఫాదర్ నేమ్ మిస్టేక్ పడింది ఆధార్ కార్డులో, డేట్ ఆఫ్ బర్త్ మిస్టేక్ పడింది, ఇంకా మన దగ్గర చాలా టైం ఉంది కాబట్టి మోడిఫికేషన్ చేయించుకోవడానికి ట్రై చేయండి. అలానే ఏ మిస్టేక్ అయినా ఏదో ఒక సొల్యూషన్ ఉంటుంది, సొల్యూషన్ ఉంటుంది కానీ టైం కావాలి, టైం ఇచ్చినప్పుడు మాత్రమే ఆ సొల్యూషన్ రెక్టిఫై చేసుకోగలం. మీ దగ్గర టైం ఉంది డబ్ల్యూఎన్సీ వాళ్ళ దగ్గర, సో ఏ చిన్న చిన్న మిస్టేక్స్ ఉన్నా వాటిని ఇమ్మీడియట్లీగా రెక్టిఫై చేసుకోవడానికి ట్రై చేయండి. ఇది డబ్ల్యూఎన్సీలో ఎవరైతే వెయిట్ చేస్తున్నారో వాళ్ళందరి కోసం ఏంటండి 1-2 సార్లు చెక్ చేసుకోమని చెప్తున్నాను. సో ఇంకా ఏమైనా మీకు స్పెసిఫిక్గా డౌట్స్ ఉంటే నాకు ఆల్రెడీ రెగ్యులర్గా వాట్సాప్ మెసేజ్ ఏదో చేస్తున్నారు, మేము ఆల్రెడీ ఎంప్లాయీ ప్లస్ పార్ట్ టైం టీచర్స్గా పనిచేస్తూ ఉండి కొద్ది బిజీగా ఉన్నా ఏదో టైంలో ఖచ్చితంగా రెస్పాండ్ అవుతూ ఉంటాం. ఎందుకని అంటే మాకు తెలిసిన మట్టుకి మీ లైఫ్లో అత్యంత క్రూషియల్ టైం ఇది, అది నాకు దాని వాల్యూ తెలుసు కాబట్టి దానికి ఇంపార్టెన్స్ ఇస్తున్నాం. అండ్ అట్ ది సేమ్ టైం
నేను ఆల్రెడీ చాలామందికి చెప్పాను, ప్రూఫ్ చెక్ చేసిన తర్వాత మాత్రమే గ్రూప్లో యాడ్ చేస్తున్నాం, ఆ ప్రూఫ్తో నేనేమీ చేసుకోను. ఎవరైనా గ్రూప్లో యాడ్ అవ్వాలనుకుంటే మోర్ దాన్ 75+ ఉన్నారు ఆల్రెడీ ఎగ్జిస్టెడ్, ఓన్లీ సెలెక్ట్ అయిన వాళ్ళే. దాంతోపాటుగా 3 ఎంప్లాయీలు గైడ్ చేయడానికి ఒక గ్రూప్ ఉంది, ఆ గ్రూప్లో ఎవరైనా యాడ్ అవ్వండి. కాకపోతే నేను 100% సెలెక్ట్ అయ్యాడని కన్ఫర్మేషన్ వచ్చిన తర్వాత మాత్రమే గ్రూప్లో యాడ్ చేస్తున్నాం. సో అలాంటి కన్ఫర్మేషన్ ఇవ్వకుండా తీసుకోకుండా నేను ఏ గ్రూప్లోనూ యాడ్ చేయట్లేదు. సో ఐ స్టడీ సెంటర్ తరపు నుంచి జెన్యున్గా, ట్రూగా, ఆనెస్ట్గా మీకోసం ఖచ్చితంగా సపోర్ట్ చేస్తామని ఆశతో మేము ఈ వీడియో చేయడం జరుగుతుంది. మీకు ఏ డౌట్ ఉన్నా ఎప్పుడైనా మెసేజ్ చేయొచ్చు. థ్యాంక్ యూ, ఆల్ ది బెస్ట్. కొద్దిగా పేషెన్సీగా వెయిట్ చేయండి, ఏం పర్వాలేదు. ఇక ఇంకా గుర్తుపెట్టుకోవాల్సినటువంటి ఇంపార్టెంట్ విషయం ఏంటంటే, డబ్ల్యూఎన్సీ ఒక్కొక్కసారి 2 stages వెరిఫికేషన్ జరుగుతుంది. అదే చెప్పాను, మెయిన్ యూనిట్కి ఒకసారి, అదర్ యూనిట్కి ఒకసారి. మీరు మెయిన్ యూనిట్కి ఆగడానికే ఇంత టెన్షన్ పడుతూ ఉంటే, ఒకవేళ రేపు పొద్దున్న 2 partition కింద కనుక వెరిఫికేషన్ చేస్తే మెయిన్ యూనిట్కి అయిన 1 month తర్వాత, 15 days తర్వాత అదర్ యూనిట్కి అవుద్ది. అంటే దీనికే 1 month వెయిట్ చేస్తే 2 stage ఇంకా వెయిట్ చేయాల్సి వస్తుంది. కాబట్టి ఖచ్చితంగా మీరు ఆల్రెడీ సెలెక్ట్ అయ్యారు కాబట్టి 99% ఆఫ్ జాబ్ ప్రాసెస్లో మీరు ఎండ్ ఆఫ్ ది స్టెప్లో ఉన్నారు కాబట్టి అసలు టెన్షన్ పడాల్సిన అవసరం లేదు. ఈ టైంని ఎంజాయ్ చేయండి, కూల్గా ఉండండి, అలానే బయట ఎక్కడా తిరగండి. ఆల్ ది బెస్ట్, థ్యాంక్ యూ. మరొక అప్డేటు ఏదైతే ఉంటుందో అప్డేట్తో మరొక వీడియోలో వస్తుంది. థ్యాంక్ యూ.